ลำดับตอนเต็มนี้วัตถุสำเร็จยุบเฉินเอฟอัมการสับปรำปีเมกะเฮิร์ตส่งมาเชิญลูเนียงสตาร์ปอร์มิญชีนอันตรายชีนทั้งไงที่มาเผยใบคามินาชนำปีปอนมาเผยปีได้เมียนเมติกาสำคัญสำคัญโดยตอนเตอร์ประมุขบริจาคทับพิบากัมพูชีบัญชีอัยประกันจวบจุมโฮประชังการเชียนปีนเลือกประเทศอุตรานขนมกาบชนำที่อันตรายชีนทนายเกียรติพบโลกกำปองปินัดปิจารณาเลือกการกรมตรบันแผนทีในขนมวิสัยสกีบซัดผลิตกรรมซัดในอนุวิสัยจุลภาในกัมพูชีดำนางไอจันดำบันเดชนบันแนทในลูกจมเตียวประจันบดีอันเชยสู่สกตุกไอจันดำอ่อนหนึ่งได้กำปองเบียนจมื้อสำหรับเชียบานในเกฮัทแทนกรมการเงินขณะปะเจ้ามูลฐานคมซาเมกีเจ้าสู่สกตุกประเชียบกรอดในตามขนมเตะหนึ่งนอมยกอำนาจระบายไอจันดำใส่สำอาใจจุนดอกกรูซาได้ขวักหันกัมพูชีตั้งจัดขู่ขนมกากัดบันทอยกาบัดบองปรีเชื้อสลบหนึ่งจุดสักเรดบุกกระตาอากาศถีดทัวร์ไอตันนภาลอัมเบลประมูลบ้านถัดขนมกำรัดทีบในลอยอุยกรันจำรวยไอจันดาตูเนตีจะไปจำเนียนบันไทม์ทีบดำใบบรรทบสังครีมรัสเซียประเมียนปีสังครีมในทะเลแอร์ประสันบาประเทศล้วนร้องการกำเรียมกำแหงหนึ่งจำรวยไอสหรัฐอเมริกาบรรทบการบังการเพียบตามตั้งหนึ่งจังเรซาตบแนตมลงเฟ่เพียกีជាបន្តទៀតនេះនាងខ្ញុំផល្គុណសូមជូនព័ត៌មានពិសដាជាបឋមសូមជូនព័ត៌មានជាតិប្រមុខរាជរដ្ឋាភិបាលកម្ពុជាបានបញ្ជាឲ្យមន្ត្រីទូតនិងមន្ត្រីតំណាងកម្ពុជានានាប្រកាន់ខ្ជាប់គោលជំហររបស់ឆ្នោតប្រឆាំងនឹងការឈ្លានពានលើប្រទេសអ៊ុយក្រែនជាការរំលោភបំពានពីសំណាក់ប្រទេសខ្លាំងនៅលើប្រទេសទុនខ្សោយដែលធ្វើឲ្យមានទម្លាប់មិនល្អនៅលើពិភពលោកសម្ដេចតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃកម្ពុជាបានបញ្ជាក់អំពីជំហររួមរបស់កម្ពុជាបានធ្វើឡើងនៅព្រឹកថ្ងៃពុធទី23ខែមីនាឆ្នាំ2022ក្នុងពិធីសម្ពោធដាក់ឲ្យប្រើប្រាស់ជាផ្លូវការផ្លូវជាតិលេខ21ប្រវែងជិត64គីឡូម៉ែត្រតភ្ជាប់ពីរង្វង់មូលក្រុងតាខ្មៅរហូតដល់ច្រកទ្វារអន្តរជាតិកម្ពុជាវៀតណាមមុននឹងមានការបញ្ជាបែបនេះគឺមានការស្នើពីសំណាក់មន្ត្រីសភាដែលសូមគោលការណ៍ពីសម្ដេចដើម្បីបោះឆ្នោតជាតិតំណាង11សំឡេងសម្រាប់សង្គ្រាមរុស្ស៊ីអ៊ុយក្រែនភ្លាមៗនោះសម្ដេចតេជោហ៊ុនសែនបានតបសារដោយបញ្ជាឲ្យរក្សាជំហរដោយដែលកម្ពុជាបានបោះឆ្នោតនៅឯអង្គការសហប្រជាជាតិកាលពីថ្ងៃទី2ខែមីនាឆ្នាំ2022ដែលកម្ពុជាចូលរួមជាប្រទេសសហស្ថាបនិកនៃសេចក្តីសម្រេចចិត្តនៃកិច្ចប្រជុំពិសេសបន្ទាន់របស់មហាសន្និបាតអង្គការសហប្រជាជាតិស្ដីពីស្ថានភាពនៅប្រទេសអ៊ុយក្រែនកម្ពុជាស្ថិតនៅក្នុងចំណោម141ប្រទេសដែលបានបោះឆ្នោតថ្កោលទោសនិងទាមទារឲ្យរុស្ស៊ីដកកងទ័ពចេញពីអ៊ុយក្រែនអាយដាមវេងសាខុនរដ្ឋមន្ត្រីក្រសួងកសិកម្មរុក្ខាប្រមាញ់និងនេសាទបានទទួលជួបពិភាក្សាការងារជាមួយលោកបេណ័របូស្កេនាយកប្រចាំតំបន់អាស៊ីខាងកើតនិងប៉ាស៊ីហ្វិកទទួលបន្ទុកការអភិវឌ្ឍជារាភិបសកលនៃធនាគារពិភពលោកនៅអាទីស្តីការក្រសួងនាថ្ងៃទី22ខែមីនាឆ្នាំ2022គោលបំណងនៃកិច្ចប្រជុំនេះគឺដើម្បីពិនិត្យនិងវិដំឡៃទៅលើដំណើរការគម្រោងនានានៅក្នុងវិស័យកសិកម្មនិងការរៀបចំផែនការគាំទ្រគម្រោងកម្មវិធីសម្រាប់វិស័យកសិកម្មបន្ថែមទៀតនាពេលអនាគតអាយដាមរដ្ឋមន្ត្រីបានសម្ដែងនូវអំណរគុណចំពោះធនាគារពិភពលោកដែលបានចូលរួមគាំទ្រដល់ការអភិវឌ្ឍសេដ្ឋកិច្ចនិងជាពិសេសក្នុងវិស័យកសិកម្មនៅក្នុងបរិបទការរាតត្បាតនៃជំងឺកូវីដធនាគារពិភពលោកបានចូលរួមគាំទ្រដល់ការទ្រទ្រង់ជីវភាពកសិករនិងគ្រួសារដែលរងផលប៉ះពាល់ពីជំងឺកូវីដ -19 តាមរយៈគម្រោងពិពិធកម្មកសិកម្មកម្ពុជាដែលបានចូលរួមដោះស្រាយបញ្ហាសន្តិសុខស្បៀងនិងចំណូលរបស់ប្រជាកសិករទន្ទឹមនឹងនេះអាយដាមបានជម្រាបជូនថាដំណើរគម្រោងទាំងឡាយក្រុមហេរ៉ាញ់ប្រទីនអនុទានរបស់ធនាគារពិភពលោកមានដំណើរការរលូនល្អនិងបានជួយជំរុញកំណើនផលិតផលកសិកម្មជាពិសេសចូលរួមក្នុងការទ្រទ្រង់កំណើនសេដ្ឋកិច្ចលោកបេណ័របូស្កេបានថ្លែងអំណរគុណដល់ថ្នាក់ដឹកនាំក្រសួងកសិកម្មព្រមទាំងសហការីទាំងអស់ដែលបានចូលរួមយ៉ាងសកម្មក្នុងការសហការជាមួយធនាគារពិភពលោកក្នុងដំណើរការរៀបចំនិងអនុវត្តគម្រោងបានជោគជ័យនាពេលកន្លងមកជាមួយគ្នានេះធនាគារពិភពលោកកំពុងពិនិត្យពិចារណាលើការគាំទ្របន្ថែមទៀតនៅក្នុងអនុវិស័យសុខភាពសត្វនិងផលិតកម្មសត្វអនុវិស័យជលផលដើម្បីជំរុញកំណើនសេដ្ឋកិច្ចកម្ពុជានៅក្នុងវិស័យកសិកម្មនិងដើម្បីធានាបាននូវសន្តិសុខស្បៀងអាហារូបត្ថម្ភសុខុមាលភាពសាធារណៈនិងបង្កើនការនាំចេញផងដែរ
กลายปีนี้ทนายเกียรติภพโลกกำเนิดกบโรเรียบจำแผงการยุติศาสตร์ฉลองตอบหนึ่งบันซ้ำแต่หนึ่งการแปรปรวนอากาศเทียดในขนมวิสัยกสิกรรมดังใบทนายเนรันดาเพียบในขนมวิสัยนี้ในประเทศไทยมาเผยใบคามินาชนามปีป้อนมาเผยปีอายดำใจบริษัทสมาชิกคณะกรรมการกันดาวคณะปะประชีชนกัมพูชีนังเชียประเทศภายในโฆษณาอบรมในยุวชนคณะปะธนากันดาวดำนางดักปงปัวอายดำบันดาลฮอนมาเนตสมาชิกคณะอาจารย์ไตรคณะปะประชีชนกัมพูชีนังเชียประเทศยุวชนคณะปะธนากันดาวนังลูกจุ่มเตียวประจันบุรีบันดักน้อมประเทศภูยุวชนคณะปะธนากันดาสู่ศกตกอายดำอ่อนหนึ่งสมาชิกคณะกรรมการกันดาวคณะปะประชีชนกัมพูชีนังเชียตีปรึกษาจันทร์ขปุรัตสพีได้กำปองมีนอปิดสำหรับชีบ้านในเกหัดฐานธนภูมิตาอ้าคมชุกสรกประสาทสมบูรณ์ขาดกำปองถมอายะน้ำใจบริษัทบานปลอมน้อมในการประดำพญาสุสกตุกปีสำนักสำนักเดจูฮุนแสนประเทศคณะปะประชาชนกัมพูชีนังเชียนายกรัฐมนตรีในประเทศจีนจากกัมพูชีสำนักเกเตประธบันดาลมณีฮุนแสนประเทศกากบาทกระหอมกัมพูชีนังสำนักลูกจุ่มเตี้ยวอายะน้ำได้จิตนาดักน้อมคณะปะครบลำดับธนะรวมนั้งไอยาดำบันดาลฮอนมาเนตนังลูกจุ่มเตี้ยวไปจันบุรีจูนจุ่มปัวไอยาดำอ่อนนั้งนังลูกจุ่มเตี้ยวพร้อมแต่งกรมครัวซาไอยาดำประเทศประติภูบานเลือกหลังท้าคณะปะประชาชนกัมพูชีตายแต่ดศาจบังการทำไมหายจนในจักรสำแดงนังธนาดักน้อมคณะปะครบจวนธนะตายแต่ยกจัดตกหนักกดกู้ดาวสกตกนังชีวภีรุนเนอระบาอิสระจนสนาหาชีดจากประเทศจ้าในวัดตะจนหนึ่งสมาชิกสมาชิกาคณะปะเตียงอ้อได้เมียนคนบำนาจปูคณะปะหนึ่งประเทศชีตมิตรภูมิประเทศผู้อยู่บนชนธนากรดาบันสมได้เนมโนเซนเจตนาหนึ่งการกรบดังกุนกาวสสารโดยสมัชจำปูวิเรพีบหนึ่งสนาได้ดทมเทนจิจราบันอายกัดทลายบ้านระบายดำอ่อนหนึ่งได้บันจะรวมจำในขนมการสนาก่อสร้างหนึ่งอภิวัตประเทศชีตที่เรียงระหดหมกเจียปีไซอายดำบันบุ๋มปิงการเงียยางสักกรรมจิจารันอนัตแต่งขนมกรอบคันนิเตปรติบัตนังสถาบันนิเตปัญญาตนังมีนวีรพีบขนมกาบำราพอประยอกระนาปะเนกรบกละเตสะอายดำประเทียนประติภูนังสมาจิกแต่งอ้อบันจับตกกลบำนาจระบอายดำอ่อนนังนิเปกันลองเมืองเจียเกดดำนายนังเจียกลมรูดละอ้อสำหรับยุวชนจำนวนกลายกลายบันเรียนโซดนังอันวอดตามส้มรบเล็กท้าอายดำบันดัดหุ่นมาเนตตั้งแต่นายน้อมดอกถนัดดักน้อมยุวชนกรุบในกรุบจนถนัดยกจัดตกหนักพิศกตกหนึ่งชีวภีรุนเนื้อระบาดจ้าประเทศจ้าอิสระจนขณะปะเตียงอ้อได้ลูกกำปองทัดในขนมเวชูรีหรือเมียนจุ่มงื้อตรสหการขณีเจ้าสัวศกตกปลอกกำลังจัดจูนโลกเชียประจำปีโปรธาจ้าประเทศจ้าเรียมจะมองจุ่มนอนหมุนบานเฟื่อเปริกรรมดอกทำเทงนังสำหรับบ้านสมติพอจิจรานสำหรับประเทศชีตนังประชีชนได้ยุวชนจีเนบันต่อเว้นเตร์สำแดงการดังกุนจมพุทนาดังน้อมหาวิคัดคอมไทยเดซ่ามรดดอทไลทลานังก่อสร้างไอบ้านในสมติพอทำไมบันไทม์ตีดขนงเอาการดอมเบียนอัธนัยนี้ได้อายดอมใจบริษัทรวมชิมวยสมาชิกภายในโฆษณาอบรมในยุวชนคณะปะธนากรดาบานประกอบจูนวัฒนอนุสาวรีนังทาวิกาจำนวนบุญเลียนเรียลระบบอายดอมบันดาลฮอนมาเนตนังลูกจุ่มเตียวไปจันบนนี้จูนอายดอมอ่อนหนึ่งนังบานบวงสูงดอกกลบบนพระรัตนตรัยวัฒนสะสิทธิ์ขนงโลกเทวดาไทยเดซาประเดียชีนาจากกัมพูชีส้มตามช่วยใบบานไทยเดซาไอยาดำอ่อนหนึ่งชาวบ้านชีสันสบายปีจำงือดำกัดเนียนี้มีนสกปรีบหล่อกำลังมัวม้วนนังมีนจนนมียุยืนอยู่ลูกจุ่มเตี้ยวหอยหกขี่อ่อนหนึ่งนังกรมครัวสาบานทลายยำนอกก้นอย่างเชียร์เชยจำปัวประเดี๋ยวผู้เจ้าสัวสกตกเจ็บปีใส่ไอยาดำบันดาลฮอนมาไนต์นังลูกจุ่มเตี้ยวไปจันบนนี้ได้ตั้งแต่ยกจัดตกหนาปีสกตกประดับผีเกาะกระได้นังกระได้สังคมจูนดอจ่าประเทศจ้าอิสระจนคณะปะสะซ้ำเจเนบันต่อเว้นปูปิ้งได้คนท้อสมัติเพียบเจียตรงแป้งสนอหรือไซระบกคณะปะนังประเทศเชียเตอร์ทั้งไงอนาคตกรมการเงียคณะปะมูลฐานคมสามกีดักน้อมได้โลกเน้นจำรานการปิเปิลทำไมนี้บันดักน้อมกรมการเงียเจ้าสัวศกตกประเชียปรอดในขนมคมสามกีดับใบสไปยดบันไทม์ปีดับราคาเซมเซยังบันโจรวมดอสไรบันตอนเปลเวเลียแต่ตามหลักตะพีบนังเรียกาบันต้อมกถนะเลือดับใบจ้ำปีเทียนนากาการเจ้าสัวศกตกนังช่วยดับประเชียปรอดมูลฐานดับใบปอกาความตรบในปัจจัยกระเตนังทนเทียนจำบัดสำหรับเลือกกัมพูชีบพีบนังสังกุมดอสระกมูลฐานโดยใช้หายการเงียตรายเทวเจียประจำนังโดยเพียงระลำ
ជាមួយគ្នានេះការចោះសួរសុកទុកដោយផ្ទាល់នៅតាមខ្នងផ្ទះរបស់ប្រជាពលរដ្ឋពីក្រមការងារចោះមូលដ្ឋានឃុំសាមគ្គីក៏ជាការចង្អុលបង្ហាញនឹងយកចិត្តទុកដាក់ខ្ពស់បំផុតរបស់ឯកឧត្តមសាយសំអាលប្រធានក្រមការងារគណៈបកចោះមូលដ្ឋានខេត្តព្រះសីហនុនឹងនាំយកអំណោយទៅចែកជូនដល់គ្រួសារដែលខ្វះខាតផងដែរសកម្មភាពនេះគឺជាសិលធម៌និងវប្បធម៌នៃការចែករំលែកមិនចានៅក្នុងគម្ពីរនោះទេតែត្រូវបានដុសចាក់ឫសគល់នៅក្នុងក្រអៅបេះដូងនៃសមាជិកសមាជិកាគណៈបកប្រជាជនគ្រប់រូបក្នុងទិវាព្រៃឈើពិភពលោក21មីនាឆ្នាំ2022ក្រោមប្រធានបទព្រៃឈើនិងនិរន្តរភាពនៃការផលិតនិងការប្រើប្រាស់នេះប្រទេសកម្ពុជាបានតាំងចិត្តខ្ពស់ប្រកបដោយមហិច្ឆតាក្នុងការកាត់បន្ថយការបាត់បង់ព្រៃឈើស្របនឹងយុទ្ធសាស្ត្រ Red Book ហើយរួមបញ្ចូលទាំងការអភិវឌ្ឍវិស័យព្រៃឈើប្រកបដោយនិរន្តរភាពនេះបតាមន្ត្រីនាំពាក្យក្រសួងបរិស្ថានអាយដាមនេតភត្រាអ្នកនាំពាក្យក្រសួងបរិស្ថានបានឲ្យដឹងនៅថ្ងៃទី22មីនាថាក្រសួងបរិស្ថានសាទរចំពោះទិវាព្រៃឈើពិភពលោក21មីនាដែលបានធ្វើឡើងជារៀងរាល់ឆ្នាំសម្រាប់ឆ្នាំនេះកម្ពុជាបានបដិញ្ញាដាក់ឲ្យដំណើរការនៅប្រព័ន្ធត្រួតពិនិត្យព្រៃឈើជាតិនិងប្រព័ន្ធព័ត៌មានសុវត្ថិភាពបរិស្ថាននិងសង្គមការដាក់ដំណើរការនេះគឺសម្រាប់ការអនុវត្តគម្រោងកាត់បន្ថយការបញ្ចេញអូស្ម័នផ្ទះកញ្ចក់ពីការបាត់បង់និងរិចរិលព្រៃឈើនិងកំណត់គោលដៅកាត់បន្ថយអត្រានៃការបាត់បង់ព្រៃឈើមកត្រឹមពាក់កណ្ដាលនៅត្រឹមឆ្នាំ2030ក្នុងវិស័យព្រៃឈើនិងការប្រើប្រាស់ដីស្របតាមយុទ្ធសាស្ត្រ Red Book ជាតិកម្ពុជាឯកឧត្តមនេតភត្រាប្រាប់ថារាជរដ្ឋាភិបាលកម្ពុជានិងដៃគូបានកំពុងស្វែងរកទីផ្សារថ្មីបន្ថែមទៀតដើម្បីលក់អនុទានកាបូនដែលកម្ពុជាមានយកថវិកាមកបង្កើននិងពង្រឹងការងារការពារនិងអភិរក្សធនធានធម្មជាតិដែលមាននេះគឺជាមោទនភាពមួយសម្រាប់ព្រះរាជាណាចក្រកម្ពុជាដែលជោគជ័យក្នុងការលក់អនុទានកាបូនក្នុងទីផ្សារស្ម័គ្រចិត្តនៅលើពិភពលោកបើតាមក្រសួងបរិស្ថានកម្ពុជាបច្ចុប្បន្នមានផ្ទៃដីអភិរក្សទំហំ 7.3 លានហិកតាឬស្មើប្រមាណ 41% នៃប្រទេសកម្ពុជាដោយសារកត្តាសុខសន្តិភាពនិងការការពារនិងអភិរក្សមានភាពប្រសើរឡើងចំពោះតំបន់ការពារធម្មជាតិកម្ពុជាបានលក់អនុទានកាបូនទៅឲ្យក្រុមហ៊ុនអន្តរជាតិធំៗចាប់ពីឆ្នាំ2016ដល់ឆ្នាំ2020បានទឹកប្រាក់ចំនួន $116,600,000អាមេរិករាជរដ្ឋាភិបាលកម្ពុជាតាមរយៈក្រសួងបរិស្ថានបានយកចិត្តទុកដាក់ខ្ពស់លើការការពារនិងអភិរក្សធនធានធម្មជាតិដោយថែរក្សាព្រៃឈើដែលដើរតួនាទីសំខាន់ក្នុងការការពារប្រព័ន្ធអេកូឡូស៊ីនៃភពផែនដីតាមរយៈការលក់អនុទានកាបូនក្នុងទីផ្សារកាបូនស្ម័គ្រចិត្តថាវិការដែលបានមកពីការលក់អនុទានកាបូនត្រូវបានយកទៅប្រើប្រាស់គាំពារលើការងារអភិរក្សនិងការបង្កើតសេដ្ឋកិច្ចសម្រាប់ប្រជាសហគមន៍តំបន់ការពារធម្មជាតិនៅតំបន់នោះឯកឧត្តមនេតភត្រាបញ្ជាក់ថាយើងនៅតែបន្តកិច្ចខិតខំប្រឹងប្រែងនៅក្នុងការការពារអភិរក្សធនធានធម្មជាតិដែលកម្ពុជានៅមានហើយយើងនឹងនៅតែបង្កើននូវការលើកទឹកចិត្តឲ្យមានការដាំស្ដារឡើងវិញនៅព្រៃឈើដែលរិចរិលនឹងការចូលរួមក្នុងការស្វែងរកដំណោះស្រាយដែលបង្កើនសេដ្ឋកិច្ចមូលដ្ឋានបង្កើតចំណូលដល់ប្រជាសហគមន៍ដែលរស់នៅជុំវិញតំបន់ការពារធម្មជាតិការប្រែប្រួលអាកាសធាតុកំពុងធ្វើឲ្យដំណើរការផលិតអំបិលនៅខេត្តកំពតដែលជាទីតាំងផលិតអំបិលធំជាងគេនៅកម្ពុជាកំពុងបង្ហាញធ្លាក់ចុះគួរឲ្យកត់សម្គាល់ខណៈការធ្លាក់ចុះបរិមាណនេះអាចនឹងជំរុញឲ្យមានការនាំចូលអំបិលពីក្រៅប្រទេសមកបំពេញតម្រូវការក្នុងស្រុកនេះបើតាមអ្នកនៅក្នុងវិស័យផលិតកម្មអំបិលជាទូទៅកន្លែងផលិតអំបិលនៅកម្ពុជាមាននៅក្នុងខេត្តកំពតនិងខេត្តកែបប៉ុន្តែការផលិតភាគច្រើនមាននៅក្នុងខេត្តកំពតធម្មតាការប្រមូលផលអំបិលអាចធ្វើបានចាប់ពីខែមករាដល់ខែឧសភាក្នុងឆ្នាំនីមួយៗម្ចាស់សិប្បកម្មផលិតអំបិលធុងអិនធប្រាយដែលមានទីតាំងនៅក្រុងកំពតខេត្តកំពតលោកប៊ុនរិនបានឲ្យដឹងនៅថ្ងៃទី22ខែមីនាថាជាទូទៅខែមីនានិងខែមេសាគឺជាពេលដែលអំបិលផ្ដល់ផលច្រើនបំផុតជារៀងរាល់ឆ្នាំប៉ុន្តែសម្រាប់រយៈពេល3សប្ដាហ៍ដំបូងក្នុងខែមីនានេះការប្រមូលផលអំបិលមិនបានច្រើនឡើយព្រោះក្នុងខេត្តកំពតមានភ្លៀងធ្លាក់ជាបន្តបន្ទាប់ជាពិសេសចាប់ពីសប្ដាហ៍មុនមកភ្លៀងបានធ្លាក់ស្ទើរតែរាល់ថ្ងៃលោកបន្តថាបើពិនិត្យតាមស្ថានភាពភ្លៀងបែបនេះគឺបរិមាណអំបិលផលិតបានក្នុងឆ្នាំ2022នេះនឹងធ្លាក់ចុះបើធៀបទៅនឹងឆ្នាំកន្លងមក
โลกอาอังท้าตุบใบจิชนำนี่ยังบ้านจับดามประมพอลตังปิดามไข่มักระปนท้ายโจมักดาวดามไข่ใบดับบอลพลัดอัมบอลขนมขัดกัมปอดพิจารณาแต่ตัวรงพอลปะป้อปีกาทะเลเพียงได้เพื่อไอ้กาประมพอลมีปริมาณติดตัวในลอยตามกาปันสมานพอลอัมบอลชนำนี่นังทะเลเตียบเชียงชนำมนยงตามโลกนารินขนมระยะเปบุญปรามชนำจงกรอยนี้การแปรปรวนในอากาศเทียบบานการล้างจีเรียงรอชนำเพื่อไอ้เจ้าอติปอลอย่างคลั่งดอกดำนาการพอลัดนังประมพอลอัมบอลโลกในเยียธาขนมชนำได้อากาศเทียบอัมนอยพอลนืออัมลงไขบินะเกย์อพลัดอัมบลบานประมาณบุญเมินตอนประเทศมันตีอุตสาหกรรมประเทศสร้างปัจจัยกับประเทศนังโนเวียโนวอดแคดกัมปอดลูกซอกเกิมชื่นบานในเยท้าการทะเลเพียงเกาะไข่หยักยอบขนมไข่บินานนี้กัมปงถวยการพลัดอัมบลขนมแคดกัมปอดชุบปัญหาโดยเกิดมาดอลเป็นนี้การประมูลพอลเติบสำหรับบ้านประหารเจ็ดปีเมินตอนปนบ้าอากาศเทียนในบรรทออแบบนี้ปีใบสัปดาห์ทีพอลอัมบลประจำชนำขนมแคดกัมปอดนังทะเลเจ้าชานรูปอามีนเพียงจุกจ้อมกะสิกอเตอกาเปรอโหดอเชียงดับทั้งไงเติมไอประโมพอลอัมบลบ้านลางวิงโลกเลิกลางท้าการผลัดอัมบลในกัมพูชีคือปังไปเตียงสร้องตะเลืออากาศเทียนโดยชนะบาอากาศเทียนมันอำนอยพอลตนพอลนังทะเลเจ้าเชี่ยมันขานรบไม้กากระซุงอุตสาหกรรมวิทยาศาสตร์ปัจจัยกับวิทยานังโนเวียนวอดไอดังท่าขนมชนะปีปอนมาเพย์พัดได้เทือสระอัมบลขนมแคดกัมปอดนังแคดแก๊บมีนตมโฮมสรบบุญป้อนประปีรอยทรายสับประใบเฮตาบัสนาการสถิตอำนายพอลขนมวยเฮตาเกย์ไอพลัดอำเบลบานเจมัดชุ่มมาเพย์ต้อนขนมวยฉน้ำฉน้ำปีป้อนดับบุญปีป้อนดับพรำหนึ่งปีป้อนดับประมวยกือเจเปลกัมพูชีประโมพอลอำเบลบานฉันได้ขนมวยฉน้ำมวยฉน้ำบานเชียงดับเหมือนตอนตัวอย่างนั้นตนพอลนี้บานทะเลเจ้าชีบันต่อบันตัวจับปีฉน้ำปีป้อนดับประปีโมกระไม้การระบกกระซุงอุตสาหกรรมบังหางท้าขนมฉน้ำปีป้อนดับประมวยกัมพูชีบานนอมโจลอังเบลประหารมุ้ยเมินตอนโลนเนียงกัมปงสดับวัชุสำเร็จยุเวชนเอฟอัมการสับประปีเมกะเฮิร์ตจีบันตอนติดนี้สมจูนปรมิญอันตรายจีนจำนวนการจอนขปุ่นระบบประเทศในทวีปออยกรันโลวลอดิเมียเซเลนสกีในทนายองกีทลายท้าตีกรองคิวจังออยประเทศฉันดาวตัวเนตีกวยกัดสมกอลบันไทม์ทีสขนมกาบันชบสังครีมได้กัมปงเทวดาโรซีแต่เหลือตึกได้ระบบประเทศขลุ่นหายไทม์เตียงคลายแต่เชียนเนียเทียนีในเปอนาคตในซันเตซอกระบาออยแกรนพองได้โลกอันตรีเยมักได้เชียประเทศการยาไลระบาโลเซเลนสกี้กับบานดิจีพองดัดหาโลกรมเปิงท่านังมีนไกซันเตียในเปฉับฉับนี้ระเวียงเมดังนอมออยแกรนนังประเทศเนธปะได้ฉันโลกซีจินปิงปนตายโลกมันบานบัญชีอารมณ์อัตโนตีโลกเยมักบานบันตอดหาระหดมักดาวเป็นนี้ยังบานเคยจมห้ออับเชียกระดระบาฉันหายโดยเด็กยมบาลในเย่ปีมนเมกยังเชื่อเจ้าท่าประเทศจันกัวแต่ดาตัวเนตีกัวกัดสมกอลบันไทม์ทีสขนมก้านนอมโยกสังเครียมนี้ดอตีบรรจับขนมก้ากองสร้างประปอนสันติสกปิภพโลกทำไมมวยจำนวนก้าจอนขบวนระบาลูเซเลนสกีรูปนี้บันไทม์ติดหายังกอรมปังท่าจันนังรวมจำนายอย่างเบียนอัตนัยจำปูประปอนสันติสกทำไมนี้สำหรับอุกแรนหายยังกอรมปังพองได้ท่าจันนังคล้ายจีเนตีเนียมันเนี่ยขนมกรอบขั้นในประปอนสันติสกนี้ขณะยืนจัดตกฉันชี้ประเทศกูอักรบบำพอดหายยืนรบปังท้าติดกรงเปกังนังดาตัวเนตีสักกัมเนื้อตีโนแนนอมเปียบีเมียนกรำลังลูกดมิตรีเปสโกบานปราบตัวตัวซีเอ็นเอ็นในขนมบัตรสัมผัสมุ้ยในทางไอองกี้สัปดาห์ดิท่าก้นโยบายสันติสกอร์บารุซีบานกำหนดท้าติดกรงมูสกูนังปราบพระอาวุธนิวเคลียร์ประสันบาอายุชีวิตประเทศจิตเตียงมูลโรงกาคำเรียมคำแห่งกาอาอางแบบนี้ระบวิมีนกรำลังบันการเมียนลากบันตัวปีกาปีคายหมุนประธานาธิบดีรัสเซียโลวลาดิเมียร์ปูตินบันบัญชีไอกองกำลังนิวเคลียร์ระบคลุ้นท่านในขนมแหลกขณะปรองเชิงกากปุ๋หหอยไปตามบัตรบัญชีนี้กระซุ่งกาปีจิรัสเซียกาปิทไงตีมาเผยประบายคายกำแพะกันลองตื้อกอบบันดักกองกำลังนิวเคลียร์รวมเตียงกองดีบีเพียขังเชิงหนึ่งแปซิฟิกทัดกล้ามกตาปกายเตรียมประยุทธ์พองได้นี่ประตามตีแผนงี้ซาปรมิญอินเทอร์เฟกชลายตอบนังสำนวนทาตาโลกวลาดิเมียปูตินอันหนังปราปราอาวุธนิวเคลียร์ขนมสังครีมออยกรันไดรุตโลกดมิตรีเปสโกบันบัญเจดิชเนธายังมีนโกลกาสันเตซอกสำหรับประเทศหายจิตตูเตอร์ประสันบะมีนกากรมเรียมกำไฮนามวยปีกาปราปราอาวุธนิวเคลียร์ยังนังชลายตอบเวงดกาปราปราอาวุธประเภทโดยขีนีเดลไลอนุรัตบรรทัยกาบอร์เตโรซีโลซิเกริจับเก
ในทั้งไงองค์กีสัปดาห์นี้บันทายท้าติกรงฟาซินตันเติร์ดแต่บรรชบการบังการเพียบตันตังประสันบาคลวนจังเทอร์ไอตำแหน่งตำแหน่งจมุยติกรงบุสกูมีนปรากระไดเพียบบัดตามระบายการระบบประปอนซับไซโรซีลูริยับเกิลบานิเยโดยชนะท้าปุ๊กเกเติร์ดแต่บรรชบการบังการเพียบตันตังระบบคลวนแต่งปีสัมเดย์หนังขนมเละขั้นในการบรรจุอาวุธดอระบบดักน้อมติกรงกิ้วในโลกบันไทม์ท้าสหรัฐอเมริกากดเตร์แต่บัญชูการกลมเรียบกับให้ดารุซีพองได้โลกริยับก็บันบันไทม์ท่าขนมเปี๊ยะชิมุยคืนนี้ยื่นกำปองเมื่อเคยนันเนกาแถลงเจ้าในขนมตำแหน่งตำแหน่งโรเวียงประเทศแตงปีหายท่ายื่นมีการสอบสไลจำพวกเรื่องนี้ยังนำมิ้งอนุประมกการตุรุซีรูปนี้บันสังกัดคนท่าวิ่งมันมีพอลปะปอลเอาไว้ดอกกาปัญญาเจริญบายื่นดำใบทวีการชั่วตระการสำรัดไอ้บ้านในโกดังในปฏิบัติการโยธีปิเซหนึ่งสำรับคล้วนแต่นังกลาเทศะได้บรรดาหมอกปีการดัตนกรรมระบบสหรัฐอเมริกปรมีนชีดหนังอันตรายชีดปีวัตชุสำเร็จยุเวชนได้เนียงขยมพากลบานจุบเรียบจูนเอาเป็นนี้จับใต้ปอนแน่